Hola, buenos días, buenas tardes o buenas noches. ¿Qué tal? ¿Cómo están? 네, 안녕하세요. 미라클 스페인어 쏠입니다. 오늘 50번째 표현에서는요, 조금 재미있는 표현을 가지고 왔어요. 바로, 술을 마실 때 혹은 재채기를 하는 사람한테 이렇게 한마디 건네주는 표현인데요. 스페인어로는 이렇게 말합니다. Salud. 한 번 더요. Salud. 이렇게 약간 건배 같은 뉘앙스가 있었나요? Salud. 그쵸. 혹은 재채기하는 사람한테 Salud 하시는 표현. 아마 사전을 찾아보시면요. salud이라는 단어는 사전적으로 건강이라는 뜻을 뜻해요. 우리나라 같은 경우도 뭐 술 마실 때 건배사 뭐 이런 거 할 때 건강을 위하여 하면서 이제 술을 마시죠. 참 아이러니한 건데 술을 마시면서 salud 건강을 위하여 하는 게 어떤 그런 뭐 우정을 나타내기도 하고 정말 서로의 건강이나 어떤 재물 뭐 이런 것들을 챙겨주는 표현이 아닌가 싶어요. 셀룻! 그쵸? 이게 건배 같은 느낌이에요. 그리고 아까 재채기를 하는 사람한테 쓰는 표현이라고 했는데 이거는 역사를 찾아보니까 되게 재밌는 게 거의 우리 지금 2019년이잖아요. 500년쯤에 이제 쓰인 표현이더라고요. 그때부터. 그때가 한창 그 패스트 우리나라에선 흑사병으로 많이 알려져 있는 그 질병들이 유행하던 시기였는데 이제 그때 막 기침하는 사람, 재채기죠. 재채기를 하는 사람이 있을 때마다 살룻이라고 이야기를 하자라고 그 당시에 교황이었던 그레고리오 1세가 이제 이거를 뭔가 장려를 하기 시작을 해요. 그때부터 재채기를 하면 살룻이라고 얘기를 해준 거죠. 그때 이제 아프지 말고 너 흑사병 걸리지 말고 건강해라. 이런 느낌의 표현이었던 것 같아요. 이제 그게 어떤 관습처럼 자리를 잡게 된 거죠. 그래서 1화로 정말 멕시코에서 너무 재밌었던 게 멕시코 시티 가시면 메트로부스라고 이제 버스 같은 건데 지하철처럼 딱 그 정해진 노선에서 항상 문이 열리고 문이 닫히고 그런 뭐 메트로부스가 있어요. 거기에서 기침을 하면은 막 옆에 있는 모르는 사람들도 저한테 막 살룻, 살룻 해주니까 되게 처음에 신기하면서도 되게 웃긴다 막 이렇게 생각했던 적이 있었거든요. 되게 재밌는 표현 같아요. 우리는 막 재채기 하면은 막 피하거나 막 이러는데 그쵸? 오늘 살룻 이 표현 잘 보셨나요? 앞으로 한번 술 마실 때 건배사로 살룻을 외쳐보시는 게 어떤지 좋습니다. 자, 오늘도 수고 많았고요. 우리는 다음 강의 때 보도록 할게요. Nos vemos. Chao, chao.